วัสดีค่ะพี่น้อง สำหรับคลิปนี้สาวเจยกะสิมาอ้างเด้อค่ะเด้อ ได้รับข่าวดีหลังจากที่ไปขุดกะปูมา จกกะปูมาเนาะค่ะเนาะ ตอนนี้ก็ล้างปูแช่น้ำไว้เรียบร้อยแล้ว เหลือแต่แกะตำล้าง แล้วก็สิมารีวิวนิดๆหน่อยๆค่ะพี่น้อง ได้รับข่าวดีมาเมื่อยๆ นี่ จากคุณพี่สมพร เพ็ญสุขเนาะค่ะเนาะ เพิ่นอยู่ หลังแมคโคร แมคโครหรือว่าโลตัส แมคโคร แมคโครสุรินทร์บ่ แมคโครสุรินทร์นี่ เพิ่นส่งของมาให้ค่ะ อยู่ใกล้ๆนี่เอง อยู่ในตัวเมือง เดี๋ยวคันได้ไปเข้าเมืองสิแวะไปหาเด้อค่ะคุณพี่ ขอบคุณหลายๆเด้อ เช้าเพิ่นก็โทรมาหา มาลุ้นกันค่ะพี่น้องว่าสิมีหยังแหน่ แมคโครหรือโลตัส แมคโคร เขาว่าโลตัสได้เพิ่น เราว่าแมคโคร นะ เดี๋ยวโทรถามก็ฮู้ดอก มาลุ้นไปนำกันค่ะพี่น้อง เป็นหยังแหน่ นี่ อ้าย มีดนี่ มีดสำหรับปาดเห็ดเด้นี่ ก็ข้างเลยเนาะ เออ มีดปลายแหลม เสียวมีดก็สิ หามีดแบบอันนี้ก็บ่มีเลย เฮ้ย มีดบ่มีปลาย ยับขาออกใกล้ๆก่อน กินขา โอ้ ของย่างใหญ่ๆเลย ชุบ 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 ผาม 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 ทาม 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 อึบ มึบ ว้า ขอบคุณหลายๆเด้อค่ะคุณพี่ นี่ กระเป๋า ฮาร์ด ขายของอยู่ข้างแมคโคร กางเกง ดีเลย นี่ ไปใส่หาเห็ด เข้าป่า ขอบคุณค่ะ ห่วย สิบ่ใส่เที่ยวแหน่บ่ เขาสิว่า กะเว้าเรื่องใส่เที่ยวเนาะค่ะเนาะ สาวเจยบ่ค่อยได้มีงานออกงานอีเวนต์เนาะ เว้าง่ายๆซะเถาะ กะสิมีแต่งานไปโขกไปป่าหั่นสิ กะสิมีอยู่คอมเมนต์หนึ่งที่เป็นคอมเมนต์มาโดนเติบแล้วแหละ เพิ่นว่า ใส่แป้งมันสำปะหลัง หรือว่าใส่แป้งข้าวโพดทาหน้า เพิ่นว่าจั่งซี้นะ กะในเมื่อมีโอกาสนะค่ะ พี่น้องก็เลยแต่งไปเถาะ กะเพราะว่าเฮาบ่ได้มีงานอีหยัง สาวเจยก็หากินหาอยากตามท้องทุ่งนา แล้วกะตามโขกตามป่าจั่งซี้เนาะ มีโอกาสแต่งก็แต่งไปเลย แต่งออกสื่อ แต่งอีหยังจั่งซี้นั่นน่ะ กะบ่ได้แต่งตอนนี้ก็จักสิไปแต่งตอนใดเนาะ แต่งตอนเฒ่าก็บางเทื่อมันก็เหี่ยวเตบเสบก็บ่เป็นตาเบิ่ง แต่งไปเถาะ ว้าย ลางเทื่อเฮา มื้อใดบ่เข้าป่านี่ ต้นไม้ใบหญ้านี่เหงาเด้ เหงา ตอนนี้ บ่เห็นเฮา ตอนนี้ก็ป่าใดป่าหนึ่งต้องคิดฮอดเฮา บ่เห็น แท้ๆ คันเฮาไปนี่ม่วนแตกสวดสวดที่ป่า แม่น หนึ่งอย่างไปแล้ว สองอย่างไปแล้ว นี่ อย่างที่สามมาเบิ่งค่ะพี่น้อง โอ้ เสื้อ โอ้ย เสื้อใส่ไปงานบุญได้เลยนี่ ขอบคุณค่ะ นี่ นี่ อุ้ย นี่ เดี๋ยวโทรถามพี่เพิ่นก่อน เสื้อเซ็ต แต่ว่ามื้อเช้าบ่ได้รายละเอียดหลายปานใด นี่ แล้วก็มีผ้าพันคอนำเพิ่นนะ นี่ เพิ่นถักเอง นี่ โอ้ พอดีเลย เข้าหน้าหนาว ค่ะ เข้ามา อ้ายขี้พ่นสวดค่ะพี่น้อง อันนี้คือผ้าขนหนู แล้วมีอีกถุงหนึ่ง พามพามพาม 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 เส้นข้าวปุ้นอบแห้งค่ะพี่น้อง โอ้ย พอดีเลย เดี๋ยวลวกกิน นี่ ขนมเปี๊ยะ ขนมเปี๊ยะ ไปกินดิ เอ้า ดีใจ อ่ะ ไว้ กินบ่ โอ้ย บอกมายี่ห้อเนาะ ปานว่าสิได้ค่าโฆษณา นี่ ผิด ไมโลค่ะพี่น้อง กระ แล้วก็กาแฟ โอ้ ขอบคุณค่ะ แล้วก็นี่ ครีมถนอมผิว เป็นครีมอาบน้ำ ครีมน้ำเพื่อผิว อ๋อ ผิวกระจ่างใส อมชมพู ใส่เลยเด้อ พอดีเลย เข้ากับหน้าหนาว ทาก่อน เพราะว่าไปจกปูมาแล้วก็มือก็สิแห้งๆ แหน่จั่งซี้ หน้าก็สิได้ หอม การ์นิเยร์ได้เพิ่น ขอบคุณหลายๆ เด้อค่ะ พี่สมพร ขอให้พี่สมพรมีความสุข สุขภาพร่างกายแข็งแรงเด้อค่ะเด้อ สุขภาพร่างกายแข็งแรงก็สิมีแฮงเฮ็ดสิ่งอื่นๆ เนาะค่ะเนาะ สิ่งแรกก็คือสุขภาพร่างกายแข็งแรง อยู่ดีมีแฮง ขายของปังๆ ค่ะ ลูกค้าหลายๆ ลาไปก่อน ขอบคุณหลายๆ ค่ะ สวัสดีค่ะ อย่างหลายเลย ของกินหน่อย พามๆๆ ยังบ่ทันจบคลิปเด้อค่ะพี่น้อง โทรถามพี่สมพรแล้ว เพิ่นว่าให้สาวเจ้ยใส่ไปออกงานบุญไปวัดจั่งซี้ เข้าท่าบ่ล่ะพี่น้อง เบิ่ง นี่ โอ้ย สุดยอด เข้าท่าบ่อ้าย เข้าท่าปานเรือบ่ ส่งสีขึ้นอยู่เด้ล่ะเนาะ อุ๊ย จั่งซี้ดี คือว่ามันปิดต้นแขนที่อ้วนๆ ย่อยๆ ของสาวเจ้ยนี่ โอ้ เข้าท่า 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 ขอบคุณอีกครั้งค่ะ ขอบคุณหลายๆ เด้อค่ะคุณพี่ ให้อยู่ดีมีแฮงนั่นแหละ เอา ลาไปก่อนดีๆ ค่ะ เพราะว่าใส่ให้เบิ่งว่า สีมันสวย สีแบบเข้ากับผิวน่ะนะ คนผิวขาว พูดเลย บ่บิดยืด พอแล้วค่ะ ยังบ่แล้ว ลองให้เบิ่งอีกก่อนค่ะพี่น้อง บ่าววิเข้าไปฮู้เฮือนแล้ว ลองอีกก่อนตัวหนึ่ง เดี๋ยวสิลองตัวนี้ เข้าท่าบ่ ใส่ไปงานบุญ ลองสามตัวเลย ใส่ได้ค่ะพี่น้อง ดีเป๊ะเลย ใส่ไปวัด งามบ่ เสื้อเด้ เข้าท่าเนาะ นี่ค่ะพี่น้อง อีหลีบัดนี้ พอแล้ว กางเกง มันก็ใส่เลย ใส่ได้อยู่แล้ว เพราะว่าก็เป็นกางเกงยืด เฮ็ดหยัง ซื้อขนมให้เบิ่งแล้ว อู้ น้ำท่วม จักเฮ็ดอีหยัง ให้น้ำมันไหลนะ เออ อ๋อ น้ำท่วม ซื้อขนมให้เบิ่งเบิ่ง กินเป็นบ่ เกี่ยวนะ กินบ่เป็นติ เป็น น้ำมันท่วมนี่ เห็นบ่ อู้ น้ำไหลมันเต้นที่ไหน เฮ็ดหยังนี่ เจ้าเฮ็ดหยัง ปอกเปลือก ปอกเปลือก ปอกเปลือกสิแกงใส่หยัง เผือก นั่นสิ แกงใส่หยัง อุ๊ย ไก่ โอ้ ไก่ที่หมู่บ้านนี่สิแกง เพิ่นเอาน้ำใส่พุ้น ใส่โอ่ง บ่ทันเต็ม โอ้ย ถ้าพอดอก มันบ่เห็นน้ำทางนี้ นี่ หยังตาโดยเว้าเบิ่ง ไว้ ขนมไว้ ไว้ อุ้ย เนี่ย ได้กินบ่น้องกู ของหนักแท้หัว ตอนนี้แหละ ข้อยสิไปแกะกะปู บ่กินแกะกะปูนำข้อยนะ กิน เนี่ย ว่าสิแกงเผือกเด้อ เผือก บอกว่าซื่อๆ ติ แกะกะปูให้หมอน้อย โอ้ นะ เจ้ากินกะปูบ่ได้ กะปูไตนะ กะปูมันบ่ไตแล้ว แต่มันตายแล้ว มันไต ย่านว่ากะปูไตแข้งไตขา บ่ดี มันสิไต มันตายแล้ว มันไตมันหยัง นอนมันเฉยว่ะ เพิ่นใหญ่นี่หยาบอีหลี